ఈరోజు ఉదయం ఇలా చిన్న చినుకులు, పూల మొక్కలు, గోమాతలు, పచ్చటి చీర కట్టుకున్న ప్రకృతి మాత అందాలతో మొదలైంది. అందరికీ శుభోదయం అండి. 4 సంవత్సరాల క్రితం మేము హైదరాబాద్ వదిలి మన ఊరికి వచ్చినప్పటి నుంచి 1 ఇయర్ బ్యాక్ వరకు మన గోమాతలు పడిన ఇబ్బంది మేము మర్చిపోలేం. మాకు ఈ 4 సంవత్సరాల్లో మన గోమాతలకు ఈ షెడ్ ఏర్పాటు చేయడం అన్నింటికంటే ఎక్కువ ఆనందాన్నిచ్చింది. ఇక రెండో ఆనందం, మా అబ్బాయికి ఇటువంటి వాతావరణం చూపించగలగడం, వాడు గోమాతలకి, ప్రకృతికి కనెక్ట్ కాగలగడం ఎంతో సంతృప్తి.